아리나 너무 편해요. 마지막. 미용실 냄새 어때? 머리카락 뭐 보관이나 이런 거 안 하실 거죠? 네네네. 오 잘한다. 아이고. 대머리다. 잘하긴 잘하죠. 뭐 안 잘하는 경우는 아주 잘 없죠. 자랍니다. 자르는 게 좋긴 좋죠. 뭐 특별히 뭐 꼭 권한다는 건 없어요. 아 그래요? 특히나 아기 같은 경우에는 지금 탈모가 없는 상황이라서 근데 머리숱이 너무 안 나가지고. 많이 나겠는데 몇 번 나겠는데 지금 아, 그래요? 이제 아직 아기잖아. 어머. 귀여워. 머리를 딱 잡아주시면 돼. 우와 옆머리 많이 자랐다 야. 그래도 살면서 얘가 대머리 언제 해보겠어. 어릴 때 보는 거지. 우와 완전 대머리다. 아이고 싫어. 와 뒷머리로 관건인데. 귀여워. 동자스님 같아 진짜. 아이고 잘한다. 잘했다 잘했다 잘했다. 아이고 잘해. 찬이. 아이고 잘해. 너무 잘하네. 머리 모양이 누가 이렇게 약간 비틀려 있을까요? 엄마 아빠 중에? 네, 아 얘 한쪽으로 근데 또 자는 게 있어가지고 이쪽으로만 자거든요. 뭐 그런 장점 같은 거는 괜찮은데 아 그래요? 부모님 사고 나요. 아 그래요? 닮아요. 내가 좀 그렇다 이거. 니 삐뚤어져 있어? 응. 닮았을 것 같은데. 귀여워. 자, 오늘 집에 가서 바로 샤워 시키는데요. 네. 기계가 아무래도 여러 사람을 걸치는 기계다 보니까 집에 가서 로션을 전체 다 바를 거예요. 근데 아. 요즘엔 수딩 로션까지는 괜찮은데 오일 타입은 머리에 바르지 않습니다. 아 네 그럼 수딩으로 발라줘요. 그렇게 해야지 피부 트러블이 없습니다. 네. 감사합니다. 잘했어. 오늘 고생 많다 진짜. 근데 머리 밑이 되게 깨끗하고 좋은데요. 아 그래요? 다른데 다른 분들은 8개월, 9개월까지도 태지를 그대로 달고 있는 애들이 아 있는데 원래 이렇게 껍질이 지는 거예요? 아 되게 깨끗하게 한 것 같아요. 아 다행이네요. 자, 엄마가 앉으실게요. 우리 아린이 오늘 머리 깎고 사진 찍고 2번이나 씻었으면 피곤할 만했다.